이불 새로 빨면은 얘가 제일 좋아해. 평소에는 잔다고 올라오라고 해도 실컷 놀고 올라오더니 지가 먼저 올라가서 앉았어? 어. 응? 이불 좋아가지고 왔다 갔다 안 하고. 그러니까 이불 좋아가지고 지가 먼저 올라가서 앉았어. 오늘 또 가운데 자리를 잡으셔가지고 이렇게 가장자리로 붙어 자야겠네? 귀여워 우리 까미. 귀여워 죽겠네 그냥. 까미 잘 잤어? 까미 도망갔어. 까미야, 물 안 먹을 거야? 물 안 마실 거야? 너 오줌 하나뿐이 없어. 어제도 그렇고. 응? 까미, 이거 보라고. 까미 왜? 왜 까미? 응? 까미, 일로 와서 물 좀 마셔봐. 정수기 닦았잖아. 물 샘물이야 샘물. 응? 싫어? 일로 와서 물 좀 마셔봐. 물 샘물이라고 까미야. 고양이 음수량 늘리기를 찾아보니까 추루탕이라는 게 있더라고요. 여기 한쪽에 이렇게 추루를 짜서, 여기 포인트는 추루를 산처럼 이렇게 쌓아준다. 높게. 물을 100ml 넣어주던데 저는 50ml만 넣어줘 볼게요. 추루가 너무 희석되지 않게. 이렇게 해서 까미 일로 와봐. 자, 이거 먹어봐 까미. 응, 까미 이거 먹어봐.
추루만 빨아먹고 밑에 이제 물이 자꾸 딸려 나오니까 먹다가 말았어요. 그러면 여기에 이렇게 추루가루를 뿌려주면 또 먹는다고 하더라고요. 까미 먹어봐. 자. 실패. 거기서 뭐해? 밖에 보고 있어, 까미? 물 좀 마시자. 일로 와봐, 까미야. 일로 와. 일로 와. 옳지, 옳지, 옳지. 옳지, 옳지. 일로 와봐. 이거는 추루 받침대거든요. 까미가 음수량이 지금 굉장히 적어가지고 여기다 이렇게 추루를 짜서 물에 동동 띄우면 그거를 이제 추루를 먹으려고 물을 먹는다고 해서 한번 사봤습니다. 보기가 빨라 진짜. 보기가 너무 빨라. 입만 댔다 안 먹을 줄 알았는데 꽤 많이 먹었어요. 다음에는 추루를 더 많이 짜줘 봐야겠어요. 까미, 일로 와. 자, 일로 와. 안 먹었어요. 조금 먹다가 잘 먹기 힘드니까 안 먹었나 봐요.